عليكم ރާއްޖޭގެ ޕޮލިސް ކަމިޝަނަރ. الله أكبر كبيرا، ބަސަދަގަ ރަޙްމަތަން ބަލް ތަރުމަތަން ބަބެއްލާހި. މިވަގުތު އަޅުގަނޑު މަޣުރިބުން ވާހަކަ ދައްކަނީ. މިވަގުތު އަޅުގަނޑު މިހާރު މި ރާއިފްވަނީ ކަސަބްލަންކާއިން. السلام عليكم ورحمة الله وبركاته. މަޖިލީހުގަ އަޅުގަނޑު ހުންނާނަން. އިރާދަފުޅާ މިންވަރުފުޅާ އެއްކޮށް ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރާނަން. الله أكبر ولله الحمد وللذكر كرمة والحمد لله. މަނިކުފާނު އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުގެ މުދާ ފޭރިގެންއިރު މަނިކުފާނަށް ކުރެވުނު ކަމެއް ނެތް. ދޯނި ފޭރިގަތީވެސް ފުލުހުން ބައިވެރިވެގެން. އެމީހުންނާ އެއްވެސް ފިޔަވަޅެއްވެސް ނޭޅުނު. އަޅުގަނޑުމެންގެ ހޮޓާ އަންދާލި މައްސަލަވެސް ނުބެލުނު. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހާނީ ކުރި ރައީސް، ކުރީގެ ރައީސްކަން ކުރި ޣައްދާރު މައުމޫން ޢަބްދުލް ޤައްޔޫމު މައްޗަށް އަޅުގަނޑުގެ އަންހެނުން ހުށަހެޅި މައްސަލަވެސް މަނިކުފާނަކަށް ނުބެލުނު. ދިވެހިރާއްޖޭގެ ބަރުލަމާނީ ބަރުތީލާއަކަށް އަޅުގަނޑު މިދަނީ. އިރާދަފުޅާ މިންވަރުފުޅާ އެއްކޮށް އިސްލާމީ ޝަރީޢަތް ތަންފީޒުކޮށްފަ، ދިވެހި ދައުލަތުން ވައްކަން ކުރި އެންމެންގެ މައްޗަށް ޙުކުމް ތަންފީޒުވާން. الله أكبر كبيرا، ބަސަދަގަ ރަޙްމަތަން ބަލް ކަރުމަތަން ބަބެއްލާހި. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާވެސް އިސްލާމީ ޝަރީޢާ ހަމަކުރާނެ. الله لا إله إلا الله، الله أكبر ولله الحمد وللذكر كرمة والحمد لله. سبحان الله. އެމްސީ ހަމީދަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ތިޔަ ޔުނީފޯމަށް މަނިކުފާނު ރިޓަޔަރވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި ޤުރްބާނީ. މި ރާއްޖޭގެ ފޭރުމާ ލޫޓުމާރު ކުރުން. އިބްރާއަށް ކީއްވެންތޯ އެހާ ބައިވަރު ލާރި ދިނީ؟ ތަހުގީގު ކުރަން ޖެހޭ ދައުލަތުގެ ފައިސާއީ. الله أكبر كبيرا، ބަސަދަގަ ރަޙްމަތަން ބަލް ކަރުމަތަން ބަބެއްލާހި. ދިވެހިރާއްޖެ އޫރު މަސް ގެނެސްގެން ނުވާނެ، ދިވެހިރާއްޖެ ބަނގުރާ އިމްޕޯޓްކޮށްގެން ނުވާނެ، އެ ލާރި ރައްޔިތުންނަށް ދީގެން ނުވާނެ. އިސްލާމީ ޝަރީޢަތް ތަންފީޒުވީމާ ތިބެން ޖެހޭނީ ހަމަ ކުރީގެ ރައީސްކަން ކުރި މީހާ ބުނި ގޮތަށް ޖަޒީރާ ރަށްރަށުގަ ގޮނޑުދޮށުގަ ގުއިވަޅު ޖަހައިގެން. އެއީތޯ އަޅުގަނޑުމެން އުޅޭ މިންވަރު އޮތް ގޮތަކީ؟ الله أكبر كبيرا، ބަސަދަގަ ރަޙްމަތަން ބަލް ކަރުމަތަން. ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާއަށް އަޅުގަނޑު އަންގާ އަމުރު މިކުރަނީ ޚާއްޞަ ދާއިރާގެ އެމްޑީޕީގެ އިސް އެޑްވައިޒަރެއްގެ ހައިސިއްޔަތުންނާއި، އަދި ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތް ކުރި މީހެއްގެ ހައިސިއްޔަތުންނާއި، އިސް މަޤާމުތައް ފުރާފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުންނާއި، އަދި ޚާއްޞަ ދާއިރާގެ މެމްބަރުގެ ހައިސިއްޔަތުން ވަގުތުން ވަގުތަށް ދިވެހި ދައުލަތުގެ މުދަލުން ވައްކަން ކޮށްގެން ތިބި މީހުން އަތުން އެއްޗެހި ނަގާށޭ. އެހެން ނޫނީ ތިޔަ ބޭފުޅުން ޔުނީފޯމްތައް ބާލަންށޭ ޖެހޭނީ. الله رحيما، ޞަދަޤ رحمة بل كرمة ބަބެއްލާހި. صدق الله العظيم. آمنا. الحمد لله. الله لا إله إلا الله والله أكبر ولله الحمد وللذكر كرمة والحمد لله.